আজিকার ভিডিওগো মি বরাক ভ্যালির নাংকরা হোটেলগো বরাইল view, pride of Barak valley বুলতারা হোটেলগো, 3 স্টার হোটেলগো। উগর 203 নম্বর রুমে বইয়া মি ভিডিও করুরিতা। এমর কা বুলিয়া নিয়াম হারৌর কথাহান, আজি কোনো কাম আহানলো আইয়া মি এহানাত অতিথিগ অইয়া আসুগা। তার এতদিন মি হুনিয়া আসু বরাইল ভিউ, বরাইল ভিউ বুলিয়া সাদে। কারণ এ ক্যাটাগরির নিয়ম বহুত কম বরাক ভ্যালিত। তে মি শিলচরে আসু, শিলচরর অভিজ্ঞতা উহান। শিলচরে মি 60 দশকত্ত আউরিগ, শিলচর এহানতে আমার কা বুলিয়া, কারণ বরাক ভ্যালি হাবিত্ত ডাঙর শহরগ বুলিয়া আমি ধরিয়ারহান। হানতে হুকাংত্ত মি নেহানাত আসুগা। হাবি পরিবর্তন অসে, ঘরদুয়ার নিয়ে অসে, কিন্তু বহুতা কিন্তু এবাকাও মে সড়ক হুকাং, গাড়ি ঘোড়ার জন্য আইন কানুন নেই, সাদে মে চলেসি। মে উহানু মে কিত্তাও নেই, হবা জাগাহান। হানতে এহানাত আনার পিছেদে, আরতা এহান অইলে তাই, বিশেষ করে মি মণিপুরী ঠারলো টটরান্তে আমার মণিপুরী মানুর এ বরাক ভ্যালি আগো বা প্রতাপগড় লয়া আগো, এগো ডাঙর কেন্দ্র আগো। এনে বহুত গাঙ আসি, বহুত নিয়ে আসি। তো আজিকার এই ভিডিওর মাধ্যমে মি সাবজেক্টহান ইমে me reliable matrimony উহানর গজে মি দিয়া কথা মাতানি মনিয়া মি এ ভিডিও করুরিতা। মি এহানাত জড়িত অইলুতা আজি মাহান অইল। মি এহানর যে অ্যাডভাইজার হিসাবে মি এহানাত জড়িত আসু। কিয়া বুললে মোরে বহুত রিকোয়েস্ট করলা হানতে মিও সমাজর কামে জড়িত আসু, কি জানো এহান করলে কিতাহান অইতই। মি করেসু আগে পিছেও এসাদে ম্যাট্রিমনির কাম এতা। ম্যাট্রিমনি বুলিয়া উসাদে কোনো অফিস বা উসাদে কোম্পানি বুলিয়া নাগই। মি বিভিন্ন জাতর, যেমন আসামি শৌরতাও বহুত লহং করে দিয়া, বিয়া করে দিয়া, বিয়া করোয়া দিয়া, তানু হবা অইয়া এবাকা শৌজিপুতু ডাঙর অইয়া স্কুল কলেজে পাকরানি অকরলা উসাদে। যে শৌরে ইমা বাবাই রাজি করা নোয়ারেসিল, তা মি রাজি করোয়াসু। এহানতে বুঝানি লাগেরহান জিনিস এহান। হানতে মি এহানাত জড়িত অনার পিছেদে মি ডাঙর নিয়াহান যেমন, বহুত কাম আসে এহান নিয়ে করে, কারণ মানুর জীবন এহানতে বহুত হিনপানি চালে তো বহুত পুণ্য জন্মর মানে কোনো ডাঙর ফলর পরে মানুর জীবন এহান পেইতারাহান। হানতে বহুতগই বহুত কথা মাততারা, এহানাত হবাতাও আসে, শাক্তিতাও আসে। পয়লা কথাহান অইলগাতাই আজিকার জীবন এহান, মেটেরিয়ালিস্টিক জীবনহান, মানুরতা। প্র্যাকটিক্যাল কাম করানি বহুত নিউ জেনারেশনে বিশেষকে, এহানি পারা কামহান করানি আগে তানু ঠুকরতারা। এহান কিন্তু ঠিকহান নাগই। পরিশ্রম করতেই মাহি স্টেমিনা এহান আহেরহান, বলি এহান আহেরহান। হানতে মি বিভিন্ন ক্ষেত্রে বিভিন্ন জাগাত যাউরিগা, বিভিন্ন শৌরে এহান উপদেশ দেউরি। পাঞ্চুয়ালিটি অনি, জীবনে সাকসেস অইলে পাঞ্চুয়ালিটি অনি, মিতব্যয়ী অনি। মি পেইলু, আধা কাঁচা খেইলু, আধা কাঁচা বেললু, মোর ইমা বাবার পয়সা আসে, উহান মানে, উহান ঠিকহান নাগই। অইলগাতাই যেহানি মি হজম করে পারতৌ, উহানি মি নিয় করানি। সামান্য কথা মি এক্সাম্পল আহান, মি য়ারি আহান দেনি মনাউরি। এসাদে য়ারি আহান আসিল যে অফিস আগত ডেইলি নিয়াগো চকিদার আগো ডিউটি দের, হানতে যেপেই লাইট আগো জ্বললো, উহানাত দুগো তিনগো জ্বলা। হানতে নিকার দিন চকিদার উগো নিয় সময় উহানাত কুংগই লাইট উতা তিনগো লাগিতারা উতার মাঝে দুগো লিবা দিয়া আগো তা থুয়ে যারগা। চকিদার এগই খালকরের, এহানতে কুংগো করতারা বদমাসি আনতা। সরকারি লাইট লাগেসে, তিনগো লাগক, 10গো লাগক। হানতে পিছেত্ত একদিন লুকিয়া থায়াতে নিয়মহান চেয়া আকতা দরিঙ্গা বুলতে দেহের তার যেগ বড় বাবুগো বা তার যেগ ডাঙর মানে অফিসার মানে হাব্বিত্ত গজর নেউগো। ঔগই জিতেগা। হানতে এহান অইলতা জওহরলাল নেহরুর য়ারিহান। জওহরলাল নেহরু কতি মিতব্যয়ী আছিল। হাই মাত্তারা তা এতা তা করলে উতা উতা করেছিল বুলিয়া। কিন্তু এহানও যেমন রোচক য়ারি এহান, এহান সব হিকিলতা বহুত আছে। এবাকা লাইট আগো জ্বলের ঔহানাত তিন চারিগো লাইট জ্বলিয়া। হানতে উহান অইলগাতাই যেমন, হানতে নিয় করিয়া থানি, উহান অইলে যেমন কারেন্ট বাঁচের, উতা হাইদে মিতে পয়সা দিতৌ না। কিন্তু সরকারর যে ডেফিসিট অর, যেতা নিয়র, কারেন্ট যেতা মানুরে দিয়া নোয়ারতারা, ও নিজে মিতব্যয় করিয়া চললে জিনিস উহান হবা আরতা। হানতে এহান জিনিস আহান, আরতা আরাক জিনিস আহান অইলগাতাই মোকাবিলা করানি। হুরকাংহান অক কামহান, ডাঙরহান অক কামহান অক। আরতা আজিকালিতে মোবাইল এতা আনির পিছেদে, আরতা সোশ্যাল মাধ্যমে যেমন অনলাইনে জিনিস আনি এহানে মানু হাব্বি এহান বহুত ক্ষতি করেছে। দোকান আহাত গিয়া দোকানদারি এতাই আ আ করিয়া কোয়ার দিকে বইয়া থাইতারাতা। হানতে উহান নানি। দোকানেও গিয়া লনি, অনলাইনও লড়াই উহান, হাই উহানও খানি মানি নিয় করানি। কিন্তু এবাকাতে অইতে অইতে তে নিজে বাকুনাত হুমেয়া থানিহান অসে। আর জাংনা লড়িলে হানতে, হাব্বি আইয়া নিয় করিয়া দিলা, দিন নেই, রাতি নেই, 24 ঘন্টা। এসাদে অইয়া। হাই আকতা চলেছে, কিন্তু আগ চলতে 10গো মরতারা। হানতে উহান ঠিকহান নাগই। মোড় তুললো।